মাঝে যে জাল, হিদিন কইলা ফুরির বাড়ি বড় করি ইফতারি। আইজ রমজান অই গেল, এখনো কুনু ইফতারি আইলো না। কমজাত অকল পাগল অই গেছইন ইফতারি খাইবার লাগি। আমার রক্ত পানি করিলাইরা। আর তোর লাগি এক জারা ইফতারির ব্যবস্থা নি বেটি করতাম পারি। দেখরে রে ভাই, রোজা আইছে থাকি, অগু আয় অতার লাগি, হগু আয় অতার লাগি, আর জানে আঙ্গে জান না। বুয়ার মতন না এখন। যে হয়তো মেম্বার অইছইন জাগা, কিতা কিছু আঙ্গে তো করা লাগবো। অত রে ভাই, আর আঙ্গে করতাম, আর জানে মানেন না। মেম্বার, কিতা করে, ভালা আছো? ওই বাবা, লা, কুনুদিন আমার বাড়ি আও না রে বাবা, রাতালি ভাই। আইজকে কিলা কিলা? ও তো আইলাম রে বাবা, এক দরকারে। বড় ভাই। ও ভাই, শরীর গতর কালটা ভালা আছে নি? বাক্কা দিনে দেখা অইলো। আর রাস্তাঘাটে তো ইয়াদরা দেখা উকা যায় না তুমারে, খুব ব্যস্ত মনে হয়। ও, একটু ঝামেলাত আছি। কিতার লাগি আইছো ভাই? কুনুদিন তো অইলে আমার বাড়িত আও না রে বাবা ভাই। তে কিতার লাগি আইছো, কও চাই। আইছি রে ভাই এক দরকারে। বড় এক বেশব বইরা আইছি। আর না অইতো করাতালি আওরা নাই। অখন যদি মনে হয় তে আমারে বিপদ থাকি উদ্ধার করো। কও চাইন ভাই, তুমার বিপদটা কিতা? আমার দ্বারা যদি সম্ভব অয়, আল্লার হুকুম অইলে আমি বিপদটা তুমার উদ্ধার করতাম পারি। ভাই, এখন পর্যন্ত ফুরির বাড়ি এক জারা ইফতারি দিতাম পারছি না, বড় কষ্টর মাঝে আছি। ও ভাই, তুমার আলাইগু হুনলাম রে, ও লন্ডন দিলায়, ইগুর খবর কিতা? তুমারে তো কুনবায় একটু খেয়াল নজর রাখে না নি? হালা, হালাউ। তুমরার তো সবর জানা। আমার রাস্তার কান্দার জাগা আন্তা বেচিয়া তারে আমি লন্ডন পাঠাইলাম। যে সময় হে ইটালি পাস অইতো, অউ সময় মাফিয়ার গেছে ধরা খাই গেল। কাইন্দা রাইন্দা যে সময় ফোন দিছে, এই সময় কুল পাই না, তার বইন অই গেছে, একবারে হাওয়াই অই গেছে। সাথে সাথে রে ভাই, আমার কত বড় দোকানটা বেচলাম, বেচিয়া তারে টেকা পয়সা পাঠাইয়া দিয়া, ছুটাইয়া লন্ডন পাঠাইলাম, গেল। এখন আমার ঘরর সামনে দি কুত্তা হামাইলে পিছে দি দৌড় মারি যায়গি। হে পয়লা কইলো যে, "ভাই সাব, আমি দেখি এখান বিয়া নি করতাম পারি।" কইলাম, "যা বিয়া কর, তোরে সময় দিলাম, আমি আমার যেছালান চলমুনে।" বিয়া কইরা বাচ্চা কাচ্চা জন্মাইলো, লিগেল অইলো। এখন তার সংসার নিয়া হে পাগল, আমি যে টেকা পয়সা দিলাম, আমার যে জাগা বেচার টেকা দিলাম, দোকান বেচার টেকা দিলাম, আমার অগুনতেও যদি দিত, তারপরেও তো মনে করলাম নে বউততা। হালা এখন গালি, কেনে গালি জানো নি? ও হালাইন্তর আচরণে অইছে হালা গালি। আর নায় হালা অইলো মায়ার জিনিস। হালা হালিন ইতা মায়ার জিনিস, কিন্তু মায়ার জিনিসটা এখন গালিতে পরিণত অইছে কুন কারণে? করাতালি ভাই, আসলে হুনছি আমি সব তো, হুনিয়া খুব দুঃখ লাগের তুমার লাগি আমার। হালায় হালার কামও করে, হাইলে করে হালির কামও। এর কারণে হালার হালি ইতা বড় গালি আমরার। তুমি দেখো না কেনে, অনো হালার হালা কইয়া গালি দিয়া দেখো না কেনে, তুমার মাথা ফাটাই ফালাই দিবো। কেনে অউটা গালিতে পরিণত অইছে, অউ হে জানতাম আগে, হালা যে হালার কাম করে জানতাম, কিন্তু খালি অউ তার বইনর কারণে, বুঝছো নি? আমারে রাস্তার ভিখারি বানাইলো, খালি তো রাস্তার ভিখারি নায়, আমার বাচ্চাইন তার রিজেকটা খাই দিয়া, অউ তারে দিয়া বাচ্চাইন তারে কাম মুস করলাম। করাতালি ভাই, ফুরি যেনে বিয়া দিছলা, ফুরি কিতা শান্তি আছে নি তুমার? ভাইরে, ফুরি আমার খুব শান্তি আছে, দিছিও বড় জাগা দেখিয়া। কিন্তু ফুরিরে আইজ অতটা রমজান অইছে, এখন পর্যন্ত ইফতারি দিতাম পারছি না, খুব খারাপ লাগে। অখন রে ভাই, তুমার গেছে যে কারণে আইছি, যদি পারো ভাইরে টেকা 5000 দিও, আমি ইদর আগে আমার ফুয়া বাড়িত আইলেউ আমি তুমার টেকা পয়সা দিলাইমু। তে করাতালি ভাই, 2 দিন বাদে আমার লগে যোগাযোগ কইরো, টেকা 5000 তুমারে আমি দিমুনে। তুমি রে ভাই, অউ টেকা 5000 দিলে আমার ফুরিগুতার বাড়ি ইফতারি লইয়া যাইতাম। তে তুমি হাছাউ দিবায় নি আমারে? ইনশাআল্লাহ দিমু আমি তুমারে, কইলাম তো। তুমি দুইটা দিন বাদে আইও। তে দুই দিন পরে তুমার লগে আমি যোগাযোগ করমু নে। আরে ভাই, আমার ইজ্জত খান্তা রইবো, 5000টা টেকা দিলে আমি এক জারা ইস্তারি লইয়া আমার ফুড়িগুতার বাড়িত যাইমু। আমার ফুড়িগুতায় মনো কর শরম পার দামান্দর গেছে, আর শরম পাওয়ারও কথা, নয়া ফুড়ি। আর দামান্দে পয়লা রমজানো এক জারা ইফতারি খাবাইছি না। এখন চাইছলাম আগুয়ান খাবাইতাম, তাও পয়সা কড়ি মিলাইতাম পারছি না। তে তুমি অগুনতা দিলে রে ভাই, আমি ইফতারি লইয়া আমার ফুড়িগুতার বাড়িত যাইমু। তে আর এখন উঠি যাই, হি? আচ্ছা ভাই। আর দোয়া আলী ভাই, করিও। তে আইও আখতা আখতা। আখতা আখতা নায়, দুই দিন পরে তো তুমার লগে দেখা দুই দিন পরে আখতা আখতা, তার বাদেও আইও। আচ্ছা রে ভাই, এই মিনিটে আর যাইরাম। হুনরায় নি? জি। আইজকে মেম্বারর বাড়িত গেছলাম, মেম্বারে কইছে কিছু টেকা দিব, অউ টেকাগুনতা লইয়া আমার ফুড়িগুতার বাড়িত ইফতারি লইয়া যাইমুগি। তুমি কার কথা হুনরায়? মেম্বার ইগু বেইমান, হে হকলরে হকলতা দিলায়, বাদে পিছে পিছে আটাইয়া কুন্তাউ দেয় না। ই যেলাখান কইছে দিতো, মনো কয় দিলাইবো। তে আচ্ছা দেখো। মোবাইলটা লও, আমার ফুড়িগুতারে একটা ফোন দেই। নম্বরটা লাগাইয়া দেও না কেনে। তানিশা, আমার ফোন। Hello. Hello. কিতা কররায় বেটি মাইজি, বালা আছো নি? আসসালামু আলাইকুম। জি আব্বু, বালা আছি। আপনে বালা আছইন নি? ওয়ালাইকুম সালাম। অয় গো মাই, বালা আছি। তে দামান্দে কিতা কররা? অত বইয়া মোবাইল টিপাইরা। দামান্দে মোবাইল টিপাইরা। ও বেটি, একটা কথা কইতাম আছলাম। কিতা কথা কও? ওগো, টেকা পাওয়ার এক আশা পাইছি। দেখি 3-4 দিনর ভিতরে তুমার বাড়িত আইতাম পারি। আচ্ছা, রাখিলাম। আচ্ছা গো মাই, তে রাখিলাও। তুমার খাইছলত খুব খারাপ, টেকা পাইবায় কিনা আগে আগে মাতিলিরায়। কে ফোন দিছিল? আব্বুয়ে ফোন দিছিলা, কইছইন 3-4 দিনর ভিতরে আইতে পারইন। আইজ 10 রমজান চলের, আর আইয়া কিতা করতা? জানি না কিতা করতা। তুমি যে ফুরিরে ফোন দিলাইলা, যাইতায় পারবায় কি না? এমনিতেই দামান্দে ফুরিরে বেইজ্জত কররা, আরো বেইজ্জত কররা। তুমি ইতা চিন্তাও করা লাগতো নায়। করাত আলী ইদানিং রক্ত বেশি অইলেও ফুরির বাড়ি ইফতারি লইয়া যাইবা। আচ্ছা দেখমুনে, আমার ফুরি যেন বেইজ্জত না অয়। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বইন ও বন্ধুরা। আজকে আমরা রোজার ইফতারি নাটকর চতুর্থ পর্ব প্রকাশ করলাম। জানি না কিরকম অইছে, আশা করি আপনারা আপনারার মূল্যবান মন্তব্য জানাইবা। আর পঞ্চম পর্ব ইনশাল্লাহ 14 রমজানর রাইত 10টা 30 মিনিটর সময় আপনারা দেখতা পাইবা। আমরার চ্যানেলটা দয়া করি সাবস্ক্রাইব করি রাখবা, পাশের বেল আইকনটা অন করবা, ভিডিওতে একটা লাইক দিবা। আর অবশ্যই আশা করমু আপনারা মূল্যবান মন্তব্য কমেন্টে প্রকাশ করবা। ও পর্যন্ত সবাই ভালা থাকউক্কা। আসসালামু আলাইকুম।